కరోనా భయం ప్రజలను వెంటాడుతుంది. ఏ చిన్న లక్షణం కనిపించినా భయంతో ఆసుపత్రులకు పరుగులు తీస్తున్నారు. నలుగురిలో ఉన్నప్పుడు ఎవరైనా దగ్గినా వారి నుంచి దూరంగా వెళ్తున్నారు. కొన్నిసార్లు అది సాధారణ దగ్గే ఉండొచ్చు, కానీ ఆ విషయాన్ని గుర్తించడం కష్టం. అసలు కరోనా సోకిన వారిలో కనిపించే దగ్గుకి, సాధారణ అనారోగ్యం వల్ల వచ్చే దగ్గుకి తేడా ఏమిటి? అది కరోనా లక్షణంగా ఎప్పుడు అనుమానించాలి అనే విషయాలపై వైద్యులు ఏమంటున్నారో ఇప్పుడు తెలుసుకుందాం. కరోనా సెకండ్ వేవ్ మొదలైన నాటి నుంచి చాలామంది బాధితుల్లో పొడిదగ్గు కనిపించింది. కోవిడ్తో బాధపడుతున్న 60-80% రోగుల్లో ప్రారంభ దశలో పొడిదగ్గు కనిపించిందని వైద్య నిపుణులు పేర్కొన్నారు. వీరిలో పొడిదగ్గు ఆగకుండా వస్తుంది. సాధారణంగా నోరు, గొంతు శుభ్రం చేసుకునేటప్పుడు ఎక్కువగా పొగ తాగే వారిలో దగ్గు రావడం సహజం. కానీ కరోనా వల్ల వచ్చే దగ్గు వేరుగా ఉంటుంది. ఇందులో కఫం లేదా శ్లేష్మం రాదు. నోటి నుంచి ఎలాంటి జిగురు పదార్థము రాదు. అదే పనిగా పొడిదగ్గు వస్తూ ఉంటుంది. చాలా తక్కువ సందర్భాల్లో మాత్రమే కరోనా రోగుల్లో కఫంతో కూడిన దగ్గు కనిపిస్తుంది. వైరస్ వల్ల వచ్చే దగ్గు ఒక రకమైన ధ్వనిని కలిగి ఉంటుంది. అందువల్ల గొంతు కూడా మారుతుంది. ఇలా దగ్గినప్పుడు వైరస్ గొంతు భాగంలో ఇంకా వ్యాప్తి చెందే అవకాశం ఉంటుంది. 40% మందిలో పొడిదగ్గుతో పాటుగా ఊపిరి తీసుకోవడంలో ఇబ్బంది, గొంతు నొప్పి ఉన్నాయని వైద్యులు చెప్తున్నారు. పొడిదగ్గు 24 గంటల కంటే ఎక్కువగా ఉండి దగ్గుతో పాటుగా జలుబు, జ్వరం లాంటివి ఉంటే కరోనాగా అనుమానించి పరీక్షలు చేయించుకోవాలని వైద్యులు సూచిస్తున్నారు. కరోనా ఉంటే కొంతమందిలో దగ్గుతో పాటుగా ఒంటి నొప్పులు, అలసట, తలనొప్పి, ఛాతీలో పట్టేసినట్లుగా ఉండటం, నీరసం కూడా ఉంటాయి. ఇక ఈ లక్షణాలతో పాటుగా రుచి, వాసన కోల్పోయినట్లయితే ఖచ్చితంగా కరోనాగా అనుమానించి కుటుంబ సభ్యులకు దూరంగా ఉండాలి. ఖచ్చితంగా ఇంట్లో వారంతా భౌతిక దూరం పాటిస్తూ మాస్కును ధరించాలి. వెంటనే కరోనా చికిత్స ప్రారంభించాలి. పొడిదగ్గు తగ్గాలంటే కప్పు నీటిలో టీ పొడి వేసి చెంచాడు అల్లం, 3 తులసి ఆకులు వేసి మరిగించాలి. ఈ టీ తాగితే గొంతులో గరగరా పొడిదగ్గు తగ్గుతాయి. దగ్గుతో పాటుగా ఛాతీలో పట్టేసినట్లుగా ఉంటే తమలపాకుల కషాయం మంచిది. తమలపాకులు 4 మిరియాలు వేసి చేసిన కషాయానికి తేనె కలిపి 2 పూటలా తీసుకుంటే వెంటనే ఉపశమనం ఉంటుంది. దగ్గు తీవ్రత ఎక్కువగా ఉంటే తిప్పతీగ రసాన్ని నీటితో తీసుకోవాలి. ఇది దగ్గును తగ్గించడమే కాక రోగనిరోధక శక్తిని పెంచుతుంది. Press the bell icon on the YouTube app and never miss another update.